Madame Curie School of Science and Technology and Curie Learning After School, founded by Dr. Rao Mullapuri, a passionate teacher and dedicated mentor. Madame Curie School of Science and Technology is exemplary for early childhood education, focusing on STEM and arts. A fun, safe, and caring place. A warm environment for kids to discover, explore, learn, and grow. Built to develop the social and cognitive skills of every child. Curie Learning After School is a premier after-school institute for academic excellence from kindergarten to high school. Enrichment and advancement programs in English, math, and sciences. Skilled coaching for Thomas Jefferson, Academy of Science, Academy of Engineering and Technology, SAT and ACT, contributing more than 10% of freshmen to Thomas Jefferson every year. Curie Learning, the one-stop shop for all your kids' academic needs. Visit us at www.curielearning.com. Founder of BBA Law Group PC. We are proud to announce that for the past 8 years, we are serving with immigration and other legal services. Should you have any questions, feel free to reach us anytime. Thank you. Buttu kaadu ka pitti, nekatke paadana chutti. Aasha pade kallallo, oosulaadu vinne labamma. Chuttu chengavi chira, kattali chilakamma. Yeah.
panda chedu sirivamma chuttu chengavi chira dali chilakamma I'm
వెతికినాను నా గుండెలో తొందరే నన్ను నిలవనిదే ఏదో నాడు నీతో చెప్పే Hi, I'm Banu Ilindra, founder of BBA Law Group PC. We are proud to announce that for the past 8 years, we are serving with immigration and other legal services. Should you have any questions, feel free to reach us anytime. Thank you. Thank you all for coming here today. And it's a great honor for American Telugu Association to have you all here. And the main reason why we are gathered here is we are seeking all your support to, for the convention that we have in Dallas. The proposed dates for the Dallas convention are May 31st, June 1st and 2nd. And we all hope you continue to support ATA and, please enjoy this evening. We just wanted to provide a little light entertainment, nothing big. And we just wanted it to be more like a networking and a very casual evening. I hope you enjoy. And we also have, along with all of our talented singers, as Radhika introduced earlier, they are all American-born kids and very talented, three of them. Thank you so much. And along with these great singers, we also have a noted comedian, Shivareddy Garu, with us. He'll also be entertaining us. He took time to come to this event. He obliged our last minute invitation. Thank you to him. And on each of the tables, you will find a sheet of paper which describes the kind of donor packages and benefits for those of you who would like to open their wallet today, which we encourage very much. Please go over them and do your best. And I'll come back again to remind you. Thank you. Thank you, Swami Bell. Sadanga Jusi Kavita Kochineo Ankunano. తర్వాత తెలిసింది ఆ ఏరియా వేరు ఈ ఏరియా వేరు. ఎప్పుడైతే నేను అమెరికాలో అడుగు పెట్టానో అక్కడి నుంచి నా నిజమైన లైఫ్ స్టార్ట్ అయింది. సో అది కేవలం అమెరికాలో ఉన్న తెలుగు వాళ్ళ చప్పట్లు మంచి మనసుతో దీవించిన దీవెనలే నన్ను ఇండియాలో నన్ను నిలబెట్టాయి. సో ఒకనొక టైంలో అన్నం లేని నాకు, ఇంట్లో పరిస్థితులు బాగాలేని నాకు, ఇంట్లో వస్తువులు అమ్ముకొని మా అమ్మ అన్నం పెడుతున్న నాకు ఈరోజు మంచి పంటలు తొడుక్కొని రెండు పూటలు అన్నం తినే అదృష్టాన్ని నా కుటుంబ సభ్యులు హ్యాపీగా బ్రతికేటువంటి దారిని చూపించిన మీ అందరికీ, మీ అందరి చేతులకి మనస్ఫూర్తిగా నా శిరస్సు వచ్చి నమస్కారం తెలుసుకున్నాను. థ్యాంక్ యూ సో మచ్, థ్యాంక్ యూ, థ్యాంక్ యూ వెరీ మచ్. ఈరోజు ఆట వాళ్ళందరి ఈ మీట్కి నన్ను పిలిచినందుకు ప్రత్యేకంగా చల్ల గారికి, అలాగే మా అన్న రవి పల్లా గారికి, అలాగే ఇంకా చాలామంది పెద్దలు ఉన్నారు, పేరు పేరున అందరికీ చెప్పాను అనుకోండి ఏమి అనుకోవద్దు. సో కొంచెం పేర్లు వరుసగా చదువుకుంటూ పోతే చాలా టైం అవుతుంది. సో కాబట్టి మన అందులో మీ వాల్యుబుల్ టైంని వేస్ట్ చేయడం కరెక్ట్ కూడా కాదు. సో అందరు బిగ్ షాట్సే ఉన్నారు ఇక్కడ. సో బిగ్ షాట్స్ అంటే డబ్బు పరంగా కాదు, మనసు పరంగా, టైం పరంగా చాలామంది వాల్యుబుల్ టైం కాబట్టి. సో డైరెక్ట్ సరదాగా మనం కాసేపు నవ్వుకుందాం, నవ్వుల్లోకి వెళ్దాం. వైఫ్ అండ్ హస్బెండ్ మాట్లాడే విధానం తీసుకుంటూ మనం సరదాగా చెప్పుకోవచ్చు. అదే కదా చూస్తే మనం చాలా వరకు చూస్తూ ఉంటాం ఆర్టిస్టులు, యాక్టర్లు మాట్లాడే విధానాన్ని కూడా తీసుకొని మిమిక్రీ ద్వారా మనం ప్రజెంట్ చేయొచ్చు. సో యాక్టర్లు అనేసరికి మనకు ఫస్ట్ ఎవరికైనా గుర్తొచ్చేది అన్న నందమూరి తారక రామారావు గారు. సో రాజకీయ నాయకులు అనేసరికి ఫస్ట్ గుర్తొచ్చేది వైఎస్ రాజశేఖర రెడ్డి గారు. సో ఇట్లా కొన్ని ఉంటాయి. సో మిమిక్రీ అనేసరికి గుర్తొచ్చేది సరే. సో
ఈ కార్యక్రమానికి కొంతమంది యాక్టర్లు వచ్చారు అనుకోండి, వారు మాట్లాడే విధానం ఎలా ఉంటుందో చూద్దాం. ముందుగా మరి ఇందాక అనుకున్నాం కదండి అన్న నందమూరి తారక రామారావు గారు, మరి ఎన్టీ రామారావు గారు పాత సినిమాల్లో డైలాగ్ ఎలా ఉండేది, అప్పుడు ఆయన గొంతు ఎలా ఉండేది, దాని తర్వాత ఆయన బాగా కొన్ని వందల సినిమా చేసిన తర్వాత అప్పుడు ఆయన వాయిస్ ఎలా మారింది, ఆయన బాడీ లాంగ్వేజ్ ఎలా మారింది, దాని తర్వాత ఆయన ఓల్డ్ ఏజ్కి వచ్చిన తర్వాత అప్పుడు ఎలా మారింది, ఒకసారి చూద్దామండి. ఏదైనా ఒక డైలాగ్ తీసుకొని దాని తర్వాత దాన్ని మనం చేద్దాం. ఓకే అండి, అదేవిధంగా చూస్తే ప్రకాష్ రాజ్ గారు ఇదే డైలాగ్ చెప్పారనుకోండి. ప్రకాష్ రాజ్ గారు పది సంవత్సరాలు కాదు, 20 సంవత్సరాలు కాదు, 80 సంవత్సరాలు చంపి కుళ్ళ పెట్టి పట్టలో పెట్టి తాళమేసినాడు. ఎన్నో వదలా పాపాలి వదలా, నేను అసలు మాత్రమే నన్ను ఎవరు మోసం చేయలేరు, నేను చేయలేదు, అందుకే కదా డైలాగ్ చెప్తున్నాను. సో అదే ఒక కమిడియన్ చెప్తే ఎలా ఉంటుంది, కొండవలసి లక్ష్మణరావు గారు ఇలా సరదాగా ఒక్కొక్కరు చెప్తే ఎలా ఉంటుందని తీసుకొని ఇట్లా చెప్పుకుంటూ ఎంతో మంది అయినా వాయిస్ చెప్పుకుంటూ పోవచ్చండి. సో మరి చాలా ఇంకేదో ఇంపార్టెంట్ కార్యక్రమం ఉన్నట్టుంది, అప్పటికి చాలా సేపు ఆపాను, పెద్దవాళ్ళు ఏమీ అనుకోవద్దు, అంటే ఒకసారి ఒక లైన్ వచ్చిన తర్వాత లైన్ అక్కడ దాకా కంప్లీట్ చేస్తే బాగుంటుంది. మీద ఉన్నావు తోడు కడతావా,